자, 지금부터 아주 신나고 재미있는 마술 공연 시작하도록 하겠습니다. 마술사가 등장하면요, 큰 박수로 환영해주세요. Come on, everybody, clap your hands. Oh, you're looking good. I'm gonna sing my song. It won't take long. We're gonna do the twist, and it goes like this. Come on, let's twist again, like we did last summer. Yeah, let's twist again, like we did last year. Do you remember when things really happened? Yeah, let's twist again. Twist the time is here. Round and round and up and down we go again. Oh baby, make me know you love me so. Let's twist again, like we did last summer. 감사합니다. 박수 부탁드리겠습니다. Like we did last year. Twist. Who's that flying up there? Is it a bird? No. Is it a plane? No. Is it the twister? Yeah. Twist again, like we did last summer. Come on, let's twist again, like we did last year. Do you remember when things were really humming? Come on, let's twist again. Twist the time is here. Round and up and down we go again. Oh baby, make me know you love me so. Then come on, twist again, like we did last summer. Girl, let's twist again, like we did last year. Come on, let's twist again. Twist the time is here. 자, 이번에는 우리 꼬마 친구 중에서 좀 한 명이 우리 친구 나와보세요. 앞에 오고. 백검선. 박수 한번 부탁드리겠습니다. 자, 어려운 거 아니고 머리 위에 양손으로 이렇게 딱 들고 있으면 돼. 그걸 가만히 들고 있어야 돼요. 자, 그리고. 후 한번 물어볼래? 후! 한 번 더! 후! 감사합니다. 너도 고마워요. 조심 들어가세요. 하이파이! 야! 이제 조심해. 감사합니다.
감사합니다. 감사합니다. 자, 만나서 반갑습니다. 저는 오늘 여러분들에게 아주 신나고 재미있는 마술을 보여줄 마술사 권혁민이라고 합니다. 만나서 반갑습니다. 안녕하세요. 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 반갑습니다. 와, 이렇게 보니까요, 굉장히 많으신 분들이 저기 2층까지 가득 채워졌네요. 돌아보지 마세요. 아유, 감사합니다. 재밌게 봐주시고요. 자, 지금부터는요, 앞에 있는 마술사와 함께 아주 신나고 재미있게 마술 한번 해보도록 할 건데요. 앞에 있는 마술사와 함께 마술을 볼 때는요, 음악 좀 낮춰주세요. 자, 앞에 있는 마술사와 함께 마술을 볼 때는요, 몇 가지 약속을 좀 지켜주셔야 됩니다. 일단은 여러분들 다 마스크 쓰고 있는데요, 마스크 절대 벗지 않고 자리 이동 없이 앉은 자리에서 마술 공연 관람해 주시면 좋을 것 같고요. 이 마술사가 마술을 하다가 신기한 게 나왔어요. 그럼 여러분들 어떻게 해야 될까요? 맞아요. 박수와 함성으로 마술사를 응원해 주시면 되겠습니다. 자, 연습 한번 해보도록 할게요. 다 같이 박수와 함성! 우와, 좋습니다. 자, 이렇게 박수와 함성으로 마술사 꼭 응원해 주시고요. 그리고 마지막 약속은요, 제발 부탁입니다. 마술 볼 때 의심하지 마세요. 많은 분들이 팔짱을 이렇게 끼시고 마술을 관찰하시는 분들이 굉장히 많으신데요. 자, 그런 분들을 위해서 제가 특별히 여러분들의 의심도를 한번 테스트해 보도록 하겠습니다. 자, 바로 여기 있는 이 봉투를 이용해서 여러분들의 의심도를 한번 테스트해 보도록 할 건데요. 자, 봉투 안에는 여러분들의 의심도를 테스트할 수 있는 물건 두 가지가 들어있습니다. 자, 우리 앞에 있는 꼬마 친구들 안에 뭐가 들었을 것 같아요? 우유, 또 자, 좋아요. 힌트 하나 주도록 할게. 여기 안에 들어있는 거는 마시는 건데 우리 꼬마 친구들보다는 우리 친구들 엄마하고 아빠가 좋아하는 것 같아요. 뭐라고? 아, 엄마하고 아빠가 술 좋아해요? 아, 그렇구나. 자, 그럴 줄 알고 술 가지고 왔어요. 자, 아, 친구들 이거 뭔지 알아요? 야, 너 메이크는 어떻게 하냐? 좋아요. 저 술 가지고 왔습니다. 술. 자, 술 하나 있고요. 그 다음에 하나가 더 들었습니다. 친구들 이건 뭐예요? 뭐라고? 맞아요. 이렇게 큰 콜라 하나를 가지고 왔습니다. 자, 봉투 안에는 콜라 하나랑 술 이렇게 두 가지가 들었는데 이 두 가지를 이용해서 지금부터 여러분들의 의심도를 테스트해 볼 거예요. 자, 우리 앞에 있는 배트맨 질문할 거야. 콜라, 술 두 개 중에 하나만 골라봐. 콜라가 좋아요. 좋습니다. 그럼 봉투 안에서 이렇게 콜라를 빼도록 하겠습니다. 자, 그럼 봉투 안에 지금 뭐가 남아있죠? 술이 남아있어요. 자, 다시 한 번 더 말씀드리는데요, 절대 의심하지 말라고 했습니다. 자, 마술사가 봉투에 시도만 이렇게 딱 주면요, 안에 들어있던 술이 없어져요. 감사합니다. 뭐라? 아, 제가 분명히 의심하지 말라고 했는데 앞에 있는 친구가 저 잡고 있는 거 아니에요? 라고 의심하는 친구들이 벌써부터 나오기 시작했습니다. 야, 마술을 볼 때는 의심하지 마시고요, 있는 그대로를 즐겨주시면 감사드리겠습니다. 시도를 주면 안에 있던 술은 정말로 사라지게 되는 마술이었습니다. 감사합니다. 자, 이런 식으로 마술 진행되니까요, 저는 크게 뜨고 지금부터 무대에 집중해 주시면 좋을 것 같고요. 자, 그럼 지금부터 본격적으로 마술 한번 해보도록 할 건데요. 자, 첫 번째 마술은요, 여기 있는 여러분들 중에 한 분이랑 같이 마술 한번 해보도록 할 거예요. 항상 마술사 옆에는 누가 있죠? 마술 도우미, 바로 미녀 마술 도우미가 있는데, 자, 지금부터 여러분들 중에서 미녀 마술 도우미를 찾아서 같이 마술을 한번 해보도록 할 거예요. 자, 어떻게 찾을 거냐면요, 혹시 우리 친구들 중에서 나 우리 엄마 정말 예쁜 것 같아 하는 친구 있으면 손 한번 들어보세요. 우리 친구, 너 엄마 어디 있어? 오케이, 늦어. 우리 집 배트맨의 엄마 어디 있어? 어디? 자, 엄마 가까이 있는 친구들 중에서 엄마 나 예쁜 것 같아 하는 친구 있으면 손 한번 들어보세요. 자, 저기 어머니 막 나오시려고 하시는데 자, 제가 가까이 가서 미녀인지 아닌지 한번 봐야 되겠어요. 자, 우리 미녀 미녀 좋습니다. 자, 미녀를 찾았습니다. 미녀와 함께 마술을 같이 한번 해보도록 할게요. 도와주시겠어요? 네. 자, 박수 한번 부탁드리겠습니다. 감사합니다. 배꼽 한번 하시고요. 인사 한번 드리겠습니다. 박수 부탁드리겠습니다. 자, 오늘 저를 도와줄 아주 예쁜 미녀 마술사이십니다. 자, 미녀 마술사이기 때문에 어려운 건 아니고요. 간단한 포즈 하나만 좀 취해주시면 되는 거예요. 어떤 거냐면요, 제가 공연 중간중간에 이렇게 멋지게 포즈를 취할 거예요. 그러면 제 어깨에다가 손 이렇게 딱 올리시고요, 예쁘게 야!
하면서 포즈 취해주시면 되는 거예요. 자, 연습 한번 해볼게요. 그러면 좋아요. 이렇게 여러분들 박수와 함성으로 응원해 주시면 되겠습니다. 자, 어떤 맛을 할 거냐면요, 줄을 이용해서 맛을 한번 해볼 거예요. 가위 들어주시고요. 자, 여기 있는 노란색 줄 한 줄을 이용해서 지금부터 맛을 한번 해보도록 하겠습니다. 음악 주세요. 자, 긴 노란색 줄 하나가 있습니다. 바늘 잘 잡아서 잘라주세요. 자, 그러면 줄이 두 줄이 됐습니다. 자, 여기 잘린 부분을 한번 묶어 후 한번 불어주세요. 불어주면 우리 미녀만스의 마법의 힘으로 When I Hey. think of maracas, I go chick, chicky, boom, chick, chicky, boom. Yes, sir, I'm Cuban Pete. I'm the craze of my native street. When I start to dance, everything goes 짜잔! 감사합니다. 자, 한 번 더 해보도록 할게요. 자, 다시 한 번 더 바늘 잘 잡아서 다시 한 번 더 여기 잘라주시고요. 좋습니다. 자, 이번에 좀 더 빠르게 할게요. 후 한번 불어주시고요. 불어주면 둘이 이번에는 빠르게 한 줄이 됩니다. 감사합니다. 박수 부탁드리겠습니다. 자, 다시 한 번 더 정확하게 바늘 잘 잡아서 여기 가위로 싹 잘라주시면 되고요. 자, 두 줄이 됐습니다. 이번에 손으로 가위 한번 만들어 볼까요? 하나 칵 잡으시고요. 하나, 둘, 셋 좀 주고요. 감사합니다. 자, 한 번 더 여기 한 번 더 잘라주시고요. 여기 이렇게 매듭 만들어서 잘라주시고요. 자, 반대 잡고 on your hip, and if you will just give me your hand, then we shall try. Just you and I. 자, 줄은 세 줄 됐고요. 매듭은 두 개가 됐습니다. 여기 하나 잡아주시고요. 가위 이제 좀 주시면 돼요. Chick, chicky, boom, chick, chicky, boom. 하나, 두 개입니다. 여러분들 좀 도와주셔야 돼요. 주머니에서 총 이렇게 빼내서 여기 하나, 하나, 둘, 셋 하고 빵 하고 싸주시면 됩니다. 나같이 하나, 둘, 셋, 빵! 감사합니다. 그렇죠. 우리 도와준 민영을 선생님께 박수 부탁드리겠습니다. 감사합니다. 감사합니다. 자, 계속해서 줄을 이용한 맛을 이어가 보도록 할게요. 세 줄로 소개하겠습니다. 헤이. 자, 제일 긴 줄 하나 있고요. 제일 짧은 줄 늘어나지 않습니다. 길이가 하나 더. 첫 번째 줄, 두 번째 줄, 그리고 세 번째 줄까지. 자, 이제 한 줄을 빼고요. 감사합니다. 하나, 둘, 셋.
되면 바로 이어갈게요. 감사합니다. 자, 이제 마지막 맛을 하나가 남았는데요. 마지막 맛을 전에 간단하게 한 번 더 소개해 드리도록 하겠습니다. 저는 현재 대구 경북지방에서 마술사 활동을 하고 있는 마술사 권혁민이라고 합니다. 자, 사실 코로나 때문에 마술사 활동 요즘에 많이 못하고 있지만 이렇게 여러분들 앞에서 공연할 수 있어서 너무너무 즐거웠고요. 매주 토요일마다 8시에 여러분들과 함께 이렇게 멋지게 재밌게 마술 공연 진행하고 있으니까요. 우리 칠성 야시장에 많은 관심 부탁드리도록 하겠습니다. 마술 공연뿐만 아니라 다양한 문화 예술 공연들 볼 수 있으니까요. 자주자주 찾아주시기 바라겠습니다. 자, 마지막 마술은요. 많은 분들이 코로나 때문에 많이 힘들어하고 계십니다. 이럴 때일수록 주변 사람들한테 좀 더 사랑하는 마음을 전하면 좋지 않겠나라는 의미에서 준비한 마지막 마술입니다. 여러분들의 박수와 함성으로 시작하도록 하겠습니다. 감사합니다. 자, 여러분들 마술공연 재밌게 오셨나요? 감사합니다. 제가 준비한 마술공연은 여기까지고요. 여러분들 남은 시간 때 칠성 야시장에서 행복하고 즐거운 추억들을 만들고 들어가시기 바라겠습니다. 감사합니다.